貴啊！多謝曬所有由第一日提拔過我嘅人啦，由由夏夢許安華開始，到到今日，多謝阿賭，多謝杜琪峰，多謝曾經鼓勵過我由今朝九點鐘一路都同我講恭喜你啦，恭喜你啊嘅人，仲有坐喺嗰度嗰啲歌迷，坐喺企喺紅館出邊嘅歌迷，仲有一樣嘢就係、是、多謝阿向太。多謝你啊，向太啊！我會繼續俾心機，多謝曬。有冇歌唱啊？攞獎。等咗咁多年，終於等到啦！梗係要同啲好朋友擁抱一下啦！入到後台，華仔話個心仲跳得好犀利啊！你個心情平復翻啲未啊？OK 啦、嗯、，OK 啦，终于等到咯，系啊，埋一身啊。头先访问你仲系冇乜信心喎，而家攞咗之后心情点啊？更加即系更加会俾心嗰啲拍戏咯。最想头先得到奖之后，最想一阵间会同边个讲啊，或者庆祝咁啊？我谂妈咪咧就会喺屋企等我嘅，咁、嗯、但系咧唔知道要唔要去大会啲庆功宴。其实我好想翻去同佢讲噶，即系好想翻去俾佢摸一下噶。嗯，是啊，会不会送给他们？我入行的时候就已经跟他讲过，我有机会拿的，我一等二十年。那会不会送给他啊？我摆在家的了，我们家里都是两个人用的了，即是我和我、嗯、啊，不是三个，我爸妈我、嗯、一起看的了，一起摸的了。是啊，都是摆在家的了。话不是啊嘛，华仔开心到连家人有几多个人都不记得，认真夸张啊。其实他又使乜咁紧张啊？全港嘅传媒朋友啊，查实一早咧就签过一张贺卡，同准备咗一个奖座。咁无论寻晚嘅赛果系点啊，佢哋都会送俾华仔。咁即系话咧，喺大家嘅心目中，佢一早咧就已经成为咗影帝噶啦。而家就更加唔使讲啦。华仔攞影帝啊，最开心咧莫过于佢一班嘅歌迷同埋影迷啦。咁所以去到大会庆功宴嘅会场出面咧，华仔又实行远祖同乐。送到我的差馆当你赢，你究竟想点啊？想同你玩一个72小时嘅游戏啫。最近嘅差馆你知定噶啦，星，去到差馆嘅就当你赢。上车啊！点样死？死喺边度对于我嚟讲唔重要，最重要嘅就系。好寫在差館頭。